வந்துட்டேன்டா மச்சான். முத்து மச்சான், மாரி முத்து மச்சான். என்ன கண்ணு? அள்ளியோட இணைத்ததை எல்லாம் முடிப்பவன் இன்னையிலிருந்து இந்த வீட்டு பிள்ளை தாண்டா நான். இரட்டக்குழல் துப்பாக்கி என 2 பேரை சுட்டு கொண்டு குருதி போனதாக்கியவன் நான். எங்கிட்ட மோதாதே, நான் ராஜாதி ராஜனடா. எப்படி என்னடா சொன்ன? என் பொண்டாட்டியை பத்தி என்னடா சொன்ன? ஊர்க்காரங்க முன்னாடி வச்சு என் பொண்டாட்டியை பத்தி சொல்லு. என் பொண்டாட்டி கெட்டவளா? ஏன் அள்ளி கெட்டவளா? அறியாமலா என் பொண்டாட்டிக்கிட்டு இப்படி எல்லாம் நடந்துகிட்ட உங்களை இல்லங்க பேசக்கூடாது. தெரியுமடி, எனக்கு எல்லாமே தெரியும். நான் இல்லாத போது நீங்க எங்க பொண்டாட்டி கிட்ட எப்படி எல்லாம் நடந்துக்கிட்டேன்றது எனக்கு தெரியுமடி. ஒன்னா ஐயோ கண்ணிட்ட கிருஷ்ணமணியா எவ்வளவு செய்யல. ஓகே போயிடுவா இல்ல? எப்ப போவேன்? ஒரு 2-3 வருஷம் கழிஞ்சு போ. உனக்கு 7 நாள் டைம் கொடுக்கறேன். அதுக்குள்ள நீங்க இருந்து போல, அப்புறம் நான் உங்ககிட்ட பேச மாட்டேன். இந்த பெல்ட்டால உன் கழுத்தை நெறி சொன்ன கொண்டு போனமா இங்க கெட்டி போடுவேன். இப்ப காத்துல அடிக்கிட்டே இருப்பான். போதுமா? இப்ப போதும். போலாமா? இப்ப போலாம். வா. பெல்ட் மச்சான். ശരിയാ, അതൊക്കെ വെളിയില്. ഇവിടെ അഭിനയം മാത്രം മതി. എന്താ ഇത്? ചുമ്മാ കെട്ടിപ്പിടിക്ക, വേണ്ടാത്തടത്തൊക്കെ തൊടുക. വേണ്ടാത്താണെങ്കിൽ എന്തിനാ അത്ര കഷ്ടപ്പെട്ട് കൊണ്ടു നടക്കുന്നത്? ഒരു കാര്യം ഞാൻ പറഞ്ഞേക്കാം, ഒന്നുകിൽ ജീവിതം അല്ലെങ്കിൽ അഭിനയം, രണ്ടും കൂടി എന്നെ കൊണ്ട് പറ്റില്ല. എങ്ങനെ ജീവിതമോ? അയ്യടാ, കൊള്ളാണ്ട് ഇയാളുടെ മനസ്സിലിരിപ്പ്. കൂടെ ജീവിക്കാൻ ഒരു മച്ചാൻ വന്നിരിക്കുന്നു, കണ്ടാലും മതി. എന്തേടി പിടിച്ചില്ലേ? എങ്കിൽ ഇപ്പൊ തന്നെ എല്ലാം പൊളിച്ചു തരാം. അമ്മാവാ, അമ്മാവോ. എന്താ നിർത്തിയത്? വിളിക്ക്, അമ്മാവാന്ന് ഉറക്കെ വിളിക്ക്. അറിയട്ടെ, ഇത് മച്ചാനല്ല, മരുമകൻ കണ്ണപ്പനാണ് അറിയട്ടെ. വിളിക്ക്. ഇയാൾക്ക് അമ്മാവനോട് പ്രതികാരം ചെയ്യണ്ടേ? അല്ലെങ്കിൽ വേണ്ട, ഞാൻ തന്നെ വിളിക്കാം. എന്താ അല്ല, ഞാൻ ആലോചിച്ചപ്പോഴേ എനിക്കുണ്ടൊരു ലക്ഷ്യം, തനിക്കുണ്ടൊരു ലക്ഷ്യം. എന്റെ ലക്ഷ്യവും തന്റെ ലക്ഷ്യവും ഒന്നാകുമ്പോ നമുക്ക് രണ്ടുപേർക്കും ഒന്നിച്ചൊരു ലക്ഷ്യം. അങ്ങനെ ഒന്നിച്ചൊരു ലക്ഷ്യത്തിൽ എത്തണമെങ്കിൽ നമ്മൾ രണ്ടുപേരും ഒന്നിച്ച് നിന്നല്ലേ പറ്റൂ. കള്ളക്കുട്ടി പിടിച്ചു. ഇതെന്തിനാ? അയ്യേ, ഇപ്പോഴോ? ഞാനില്ല. നാട്ടിൽ ഞാൻ ലേശ റൗഡിയൊക്കെ തന്നെ. പക്ഷെ ഇക്കാരിൽ എനിക്ക് നാണാ.